조리그 한국 시리즈 6차전 SK 와이번스와 두산 베어스의 경기 이용철, 장성호 두 해설위원과 함께하겠습니다. 1번 중견수 김강민, 2번 우익수 한동민, 3번 3루수 최정, 4번 1루수 로맥. 시즌 두산전 3승 1패 3승을 거둔 장소는 모두 인천 SK 행복드림구장이었고요. 네네. 1번 3루수 하경민, 2번 중견수 정수빈, 3번 지명타자 최주환. 정규 시즌 SK를 상대로 1승 1패. 넥센과의 플레이오프 5경기 그리고 한국 시리즈 5차전까지 전 경기 안타를 쉬지 않고 있는 김강민입니다. 6구 빠지면서 볼넷. 거기다 또 이용찬 선수가 오늘 선발 득판인데 어제 이제 살짝 담 증세가 왔다는 것은 확실히 좀 좋지 않은 흐름이 계속 이어지는 것 같아요. 4구 바깥쪽 빠지면서 연속 타자 볼넷입니다. 바깥쪽 또 빠집니다. 세 타자 연속 볼넷. 2구 잡아당겼습니다. 유격수 김재호 1루 다시 1루 세이브입니다. 그 사이에 3루했던 김강민 홈발으면서 SK 선취 득점. 1회 초 계속 기회 이어가고 있습니다. 높이 뜬 타구 중견수 정수빈 선수가 내려옵니다. 승부 될까요? 홈. 3루 주자 한동민 움직이지 못했습니다. 바깥쪽 밀었습니다. 2루수 오재원 잡고 3아웃. 무사말루. 5차전까지 4경기 한국 시리즈 연속 안타 기록하고 있습니다. 스윙 삼진. 켈리. 그래서 오늘 이 정수빈 선수의 활약이 또 기대가 됩니다. 켈리 지나갑니다. 2루수 한수고 투아웃. 4구 밀었습니다. 유격수죠. 김성현 잡고 1루에 3아웃. 3차전에 이어 6차전 1회 3자 범퇴로 출발하는 SK의 메릴 켈리입니다. 첫 타자 정윤을 상대로도 3볼 1스트라이크 밀었습니다. 우중간 빠져나갑니다. 오익스 박건우가 잡고 2루 송구하지만 정윤은 그 전에 1루에 도착합니다. 이영하 선수가 2회 무사 2루 상황에 선발 이용찬의 뒤를 이어서 마운드에 오릅니다. 볼카운트 5&2 들어왔습니다. 3구 삼진 이영하. 우중간입니다. 우중간 중견수 정수빈이 뒤로 정수빈이 잡아냅니다. 1루와 3루 중간까지 갔던 정유은 5구 삼진입니다. 네요. 두산의 두 번째 투수 이영하 삼진 뜬공 삼진. 이 스트라이크 존 이 화면상의 보도라인에 걸치는 공들이 볼 선언되는 경우가 좀 있는데요. 낮았습니다. 볼넷. 조금 더 다른 집중력이 분명히 생기는 것 같습니다. 5차전까지 18타수 1안타 오픈 6리 초구 번트 그러나 로맥의 미트 속으로 들어가 버립니다. 지금 켈리를 바라보는 오지원의 눈빛도 비슷한데요. 잡아당겼습니다. 오른쪽 높이 떠가는 타구 강승호가 처리합니다. 이구 밀었습니다. 오른쪽 한동민이 거의 제자리에서 처리합니다. 선두타자 출루. 하지만 그 주자는 집으로 돌아오지 못했습니다. 두산 베어스의 2회 말 공격 득점 없이 끝났습니다. 김재환 선수가 1차전에는 좋지 못했는데 2차전부터 타격감을 찾았단 말이에요. 한동민 초구 잡아당겼고요. 1루수 오재일이 처리 직접 베이스를 밟습니다. 초구는 스트라이크 높이 떴습니다. 2루수 오재원이 뒤쪽으로 정수빈도 내려오는데요. 오재원이 잡아냅니다. 투아웃. 때린 홈런도 있었습니다. 삼진입니다. 이영하가 정말 좋은 투구를 보여줍니다. 공략을 못하는 그런 느낌이에요. 삼진입니다. 152km. 켈리가 높았습니다. 볼넷. 1번 허경민 투볼 투스트라이크. 잡아당겼습니다. 3루 최정 2루 다시 1루 병살타입니다. 켈리가 이렇게 3회를 마무리합니다. 5차전 3타수 3안타 6차전 첫 타석도 안타 정희윤 잘 맞췄습니다. 5타석 연속 안타. 정희윤 타격감 최고조입니다. 왼쪽입니다. 왼쪽 당장 너머로 강승호의 투런 홈런. 강승호가 플레이오프에 이어 한국 시리즈에서도 홈런을 기록합니다. 3대0 SK 와이번스. 잘 던지고 있던 이영하 선수를
엄청나게 인상적인 활약 펼치고 있는 강승호입니다. 아, 맞았어요. 네, 맞았어요. 켈리의 초구가 정수빈 다리 쪽에 맞았네요. 몸에 맞는 볼입니다. 스윙 삼진! 3차전 켈리를 상대로 안타를 기록했던 양의지입니다. 좌중간입니다. 중견수 하지만 김강민 선수가 처리할 수 있는 공입니다. 지금도 정수빈 선수가 투아웃까지 1루에 묶여 있습니다. 스윙 삼진! 메릴 켈리 선두 타자 내보냈지만 이어진 세 타자를 깔끔하게 처리하면서 4회도 무실점 완벽한 투구를 이어가고 있습니다. 밀어친 타고 유격수 김성현 안전하게 잡고 첫 번째 아웃 카운트 처리합니다. 원아웃. 오늘 경기도 그런 몸이 똑같이 이어지고 있다는 점이거든요. 네, 이겨내질 빗맞았습니다. 못하고 있어요. 내야수들이 모두 모입니다. 로맥의 미트 속으로 들어갑니다. 누가 봐도 지금 몸쪽으로 승부를 걸 것으로 보인단 말이에요. 네. 삼진입니다. 네. 지금은 파울이 아니라 삼진. 오고 1루 쪽 자, 빼요. 빼옵니다. 빠졌습니다. 박정원 2루까지 갈 수 있습니다. 일단 2루 도전. 2루 박정권의 2루타. 박정권의 가을 DNA는 한국 시리즈 6차전에도 이어집니다. 정진기 선수가 대주자로 2루에 자리합니다. 그리고 두산은 바로 세 번째 투수 박치국을 마운드에 올렸습니다. 3구 뜹니다. 오재일의 미트 속으로 3구 밀어친 타구 1루수 오재일이 잡고 투수에게 토스 투아웃입니다. 그 사이에 2루에 있던 정진기를 3루에 7구 높이 뜹니다. 중견수 정수빈이 내려와서 잡아냅니다. 무사히로 SK 기회를 만들었습니다만 그 주자는 홈을 밟지 못했습니다. 오고 몸에 맞는 공이 나옵니다. 몸쪽 공 빠졌습니다. 허경민 2루까지 몸쪽 볼넷 1루가 채워집니다. 원앤원 3구 잘 맞췄습니다. 오른쪽 안타입니다. 2루자 허경민 홈으로 그리고 정수빈은 일단 3루에 멈췄습니다. 초구 잘 맞췄습니다. 중견타 피안타입니다. 3루 주자 그리고 2루 주자도 홈으로 3대3 동점을 만드는 두산 베어스. 자, 김태우 선수가 이번 한국 시리즈 성적이 좋아요. 포스트 시즌 성적도 좋고요. 잡아당겼습니다. 3루 쪽 2루 최정 1루 병살타입니다. 지금부터가 정말 승부가 아닌가. 잘 맞춘 타구 왼쪽에 안타입니다. 5&2 4구 삼진. 마무리 함덕주를 마운드에 올리는 초강수를 꺼내듭니다. 스윙 삼진입니다. 6구 낮았습니다. 볼넷 4번 타자 롬의 카운트 1볼 2스트라이크 4구 삼진. 함덕주가 자신의 역할을 100% 수행했습니다. 이 부상 높이 떴습니다. 높이 떴습니다. 코스가 좋은데요. 중견수 앞에 떨어집니다. 이번에도 원투 자세 하지만 강공 삼진입니다. 4구 잡아당겼습니다. 2루수 오재원 2루 포스터. 지금 참. 이번은 바운드볼입니다. 김재현은 2루 모든 카운트에 불이 들어와 있습니다. 낮은 공 골라냅니다. 강수호 볼넷. 배시 따라 나오지 않는다면은 불리한 카운트로 시작하게 되거든요. 2구 밀었습니다. 중견수 앞에 안타. 정수빈 홈으로 홈에서 세이브입니다. 태그가 되지 않았다는 판정. 양의지 선수는 바로 비디오 판독 요청 사인을 덕아웃 쪽으로 보냅니다. 지금 화면상으로는 김재현 선수 다리 쪽인데요. 네, 보시죠. 다리가 먼저 지금 미트와 태그가- 스치는 듯한 네. 모습이 보입니다만 아웃입니다. 정수빈의 멋진 송구가 두산을 위기에서 구해냅니다. 6구 낮았습니다. 볼넷
1루에 정수빈, 최주환 좌중간에 안타입니다. 정수빈은 3루까지. 원아웃 1, 3루. 세 번째 투수 정영일을 마운드에 올릴 수밖에 없습니다. SK 바뀐 투수 정영일 초구 받아쳤습니다. 중견 쪽입니다. 정수빈 리터치 준비. 김강민 잡고 승부는 시작됩니다. 하지만 3루 주자는 정수빈 홈으로 들어옵니다. 4대3 역전 두산 베어스. 이 이닝을 책임지기 위해서 올라온 투수는 사글전 114개의 공을 던졌던 조시 린드블럼입니다. 원볼 투스라이 4구 삼진입니다. 4구 삼진. 6구 왼쪽 탑장 넘어갑니다. 침묵하던 최종의 방망이가 여기서 터집니다. 4대4를 만드는 SK의 심장, 최종의 독점 홈런. 야, 정말 볼을 던져서 이걸 헛스윙을 만들어냈는데. 로맥의 타고 오른쪽으로 멀리 갑니다. 오른쪽 박건우가 잡았습니다. 그리고 펜스에 강하게 부딪히는 박건우. 그리고 이어지는 9회 말 첫 타석 바깥쪽 삼진. 정영일의 위력적인 직구입니다. 바깥쪽 돌았죠. 방망이 돌았다는 판정. 정영일의 9구 삼진. 9회 두산의 세 타자 KKK로 돌려보내는 SK의 정영일입니다. 2구 잘 맞췄습니다. 중견수 쪽에 안타. 역시 좌완 김택형이 마운드 공을 이어받습니다. 2구 잘 맞췄습니다. 유격수 키러 나갑니다. 허경민 2루 스윙 삼진. 김택형이 이겼습니다. 자, 볼넷. 지금도 볼넷 골라나갑니다. 부사 1루에서 일단 김성현은 번트 자세를 취해봅니다. 초구 번트 됐습니다. 2루 뒤졌고 2루 아웃입니다. 이야, 베이스 커버가 안 됐던 상황. 오재원이 급히 들어가서 오고 볼넷입니다. 주자 2명 김승회에 이어 오늘 7번째 투수 2연승까지 이어갑니다. 원앤투 4구 삼진. 몸쪽 빠집니다. 볼넷. 모든 베이스가 채워집니다. 내야 높이 뜹니다. 2루수 오재원이 잡아냅니다. 찰루 말루. SK 팬들에게 여러 기억을 안겨줬던 윤희상 선수. 높이 떴습니다. 좌중간 중견수 좌익수 중견수 김강민이 잡아냅니다. 문승원 선수가 올라왔거든요. 문승원을 선택합니다. 바깥쪽 삼진입니다. 그러기 위해서 노림수가 필요하거든요. 지금 잡아당겼습니다. 1, 2간을 뺍니다. 오재원의 안타. 좋은 성적을 낼 수가 있습니다. 받아쳤습니다. 묘해요. 2루수 2루 뒤에 떨어집니다. 직결사 편타. 2구 2루 쪽입니다. 2루 강수로 잡고 3아웃. 위기를 탈출하는 SK의 문승원입니다. 한국 시리즈에 이 선수가 처음으로 마운드에 오릅니다. 두산 베어스의 오늘 경기 8번째 투수는 유희관입니다. 높이 뜹니다. 2루수 오재원 이동. 우익수 박건우도 내려옵니다. 오재원이 처리. 원아웃. 썩 유쾌하진 않은 상황일 텐데요. 그렇습니다. 김강민 유격수 땅볼. 김재호 안전하게 잡아서 투아웃입니다. 한동민 오른쪽입니다. 오른쪽 탐장 너머로 한동민의 솔로 홈런. 5대4 재역전 SK 와이번스입니다. 팀의 4번째 우승 그 순간을 책임지기 위해 마운드에 올라왔습니다. 자, 오늘 백민기 1호
정면입니다. 직선타. 펼쳐주고 있습니다. 3구 삼진. 4구 삼진. 경기 종료. SK가 2018년 가을 이곳 잠실에서 왕조의 부활을 선언합니다.